안 들었는데요? 하이 I'm EJ. 안녕하세요. 여러분 여러분 저는 오늘 뭐 할 거냐면요, 여러분이 저한테 편지 쓰셨잖아요. 안녕. 저한테 편지 쓰신 거 저 이제 여러분이랑 같이 읽을 거거든요. 편지요? 네. 그러니까 우리 같이 이제 해봅시다. 가가가. 자. 이제 도도새님. 오래 볼수록 귀엽고 사랑스러운 제이. 어느샌가 재구가 없으면 많이 허전해졌어요. 은지가 앨리스여서 고마워요. 항상 응원할게요. 축하하고 사랑합니다. 어머. 안녕하세요. 도도새님. 언니 풍선이 어딨어요? 풍선이 없네. 도도새님. 이제 신기해. 맞아. 233명이 보고 있어. 짱이다. 우리 앞으로 라이브 자주 하면 안 돼요? 이지입니다. 예뻐해줘서 고마워요. 다 열심히 할게요. 언니도 싫었군요. 열심히 할게요. 안녕. 근데 이렇게 안녕하세요 이거 하면은 너무 오래 걸릴 것 같아서 생략하고 예뻐져서 고마워요. 더 열심히 할게요. 히히 라고만 써드릴게요. 등록. 네. 자, 우와 혜선아 이거 사진 봐. 너무 귀엽지? 잘 나왔다. 언제 찍었어요? 이거 KBS였던 것 같은데. 안녕 제이야. 앨리스에 새롭게 합류하고 첫 생일을 맞이하게 된 걸 축하해. 처음에 새로운 멤버가 합류한다고 했을 때 어떤 사람이 처음 공개되면 좋다고 생각해서거든. 공개됐을 때 낯을 좀 가려보여서 많이 아직 적응이야 전부 안 됐나 보다 걱정을 살짝 했지만 괜한 걱정이었지 뭐야. 그리고 목소리와 음색이 흔치 않고 특별하다고 생각해. 난 좋아. 요즘 한 달 가까이 비가 왔었는데 그래도든지 생일 오기 전에 그쳐서 다행이야. 폭포수가 떨어지듯 너무 왔어 비가. 종종 올려주는 추억 영상 잘 보고 있어. 항상 엄청 열심히 연습하느라고 항상 고생해. 볼 때마다 잘해. 볼 때마다 잘해. 생일 축하해. 언제나 응원해. 언제나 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 예뻐해줘서 고마워요. 고마워요. 더 열심히 해서 좋은 모습 보여주는 재구가 될게요. 꼬득. 등록. 자, 은지언니 생일 축하해요. 항상 귀엽고 예쁘고 노래를 잘하는 노래를 잘 리프가 좋아하는 언니. 우리의 자랑입니다. 정말 항상 미소를 주셔서 감사. 오늘이 너의 특별하고 놀라운 날이야. 너의 팬들과 함께 너의 첫 번째 생일인 걸 잊지 마. 우리는 항상 너를 위해 여기 있을 거야. 잊지 마. 은지 언니 생일 진심으로 진짜 축하해요. 오늘 하루 세상에서 가장 행복한 사람이 되길 행복한 일만 가득하게 바랄게요. 무슨 일이 일어나고 얼마나 변하든 너는 항상 아름다워질 거야. 너의 재능은 놀랍다. 그건 못 살 수 없다. 언니 내일도 모레도 언제나 좋아해. 와, 고마워요. 저도 블리스를 언제나 사랑합니다. 아니 아직 우리 사랑하진 않잖아. 언제나 좋아합니다. 근데 이것도 읽어야 되는 거잖아. 옆에 펑펑 타자 치는 거 저예요. 저도 블리스를 언제나 좋아합니다. 그러니 많이 사랑 많이 좋아해 주세요. 사랑. 너무 행복하다. 제이야 생일 너무너무 축하해. 제이 생일을 이렇게 같이 축하할 수 있어서 너무 다행이야. 제이에게 너무나 행복하고 좋은 하루가 됐으면 좋겠어요. 생일 축하해. 그리고 앨리스가 되어서 고마워요. 앨리스를 만나서 행복해요. 저는 안 보고도 칠 수 있어요. 만나서 행복해요. 행복. 자,
Happy birthday to Bliss, son. Thank you so much for giving us your charisma. Charisma and your joy always remain the person you are, full of vitality and excitement. I love you from the bottom of my heart. Happy EJ Day. 네, 저는 다 해석이 가능하고요. 일단 저를 너무 사랑해 주시는 것 같아서 Thank you. Thank you. Thank you, Bliss. 저는 Bliss. 저 도움이 있습니다. 저도 Bliss. B L Bliss. B L I S. 맞죠? 블리스. 잠깐만. 블리스. 오케이. 난 알고 있었지. 저 알고 있었어요. 안 알려줘도 되거든요. 저 알고 있었어요, 블리스. 안 알려줘도 돼요. 생일 축하해요. 그 어떤 누구보다도 행복한 하루였으면 좋겠어요. 곱창 드실 거죠? 생일에는 좋아하는 음식 먹어야 돼요. 진짜요? 우와, 맛집 알려주시는 거예요? 좋아. 나중에 기회가 된다면 꼭 먹을게요. 생일이네요. 이렇게 축하할 수 있어서 너무 좋아요. 노래도 랩도 잘하시는 언니가 앞으로도 건강하고 행복하시고 고마워요. 앞으로도 더 열심히 할게요. 행복. 여러분, 이렇게 축하를 너무 많이 받아가지고 전 진짜 행복한 사람인 거예요. 사랑스러운 구제고 생일을 너무 축하합니다. 언니를 알게 돼 뜻깊은 해였던 것 같아요. 언니를 알게 돼서, 근데 아쉽게도 코로나 때문에 직접 만나지 못하지만 이 자리에서 엄청 응원하고 있어요. 우리 만날 날 많으니까 아직 숨겨두고 있는 언니의 모습을 숨기지 않았어요, 여러분. 다 보여줄 그날을 기다리며 언니는 행복하게, 행복할 자격 충분한 사람인 거 알지? 항상 행복했으면 좋겠고, 또 행복했으면 좋겠어. 오늘은 김은지 날이니까. 태어나줘서 고마워. 고마워요. 저는 정말 행복한 사람이에요. 나 하고 싶은 말 너무 많은데 지금 말이 안 돼. 행복함을 느끼게 해줘서 고마워요. 눈물. 재현이 생일 축하해요. 근데 저는 좀 여성 팬분들이 많네요. 너무 좋아요. 재현이 생일 축하해요. 데뷔하고 첫 생일을 축하할 수 있어서 너무 기뻐요. 하나뿐인 소중한 김은지 생일이니까 음식 많이 먹고 행복한 꽉찬 하루 보내세요. 맏언니가 돼줘서 고마워요. 예쁘게 말해줘서 고마워요. 이거 사진 너무 귀엽다. Hi EJ, Happy Birthday, Bliss, Love you so much. 오케이. Thanks, Bliss. 와, 이거 진짜 길다. 앨리스 합류하고 첫 생일인데 중요한 날을 축하해 줄 수 있어서 고마워요. 태어나서 고맙고 그룹에서 멋지게 활동해 줘서 고마워요. 저는 언니가 무대할 때 확 달라지는 모습이 너무 멋있다고 생각해요. 최고예요, 진짜. 커버 영상 심심할 때마다 봐요. 고마워요. 커버 영상 더 많이 봐줘요. 봐줘요. 고마워요. 뭐야?
고마워요. 히히. 나 영어 수업 늦겠는데? 영어네요 이번에도. Happy birthday, happy birthday, lovely Jay. We love you so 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 much, and we hope you have the best day. You should check out the hashtag. Okay, thank you. Okay, thank you. Thank you. Thank you. Bliss. 뭐지? Bliss. Okay. 이거. 아, 네. 안녕하세요, 여러분. 네, 이재예요. 생일 축하한다. 이재 언니 사랑해. 저는 좋아해요. 근데 여러분, 저 진짜 좋아하는 거 맞으세요? I wish you all the best more. Suggest I wish you will be happy. Okay, thank you. I love too. Thank you. 제가 영어를 못해서 이렇게만 쓰는 게 아니고. 저 정말 고마워서. 이제 생일 축하합니다. 낮도 많이 가려고. 저 낮 안 가려요. 이제 여러분하고 너무 친해졌기 때문에 말도 안 하더니 언젠가 제가 말도 많이 하고 너무 웃겨. 진짜 V의 치트키야. 성대모사 나 안성 떼파키신. 이거 너무 웃겼나요? 앨리스로 처음 맞이하는 생일인데 기분이 어떠려나? 기분이 정말 너무 좋았죠. 어제 블리스랑 함께 생일을 보내서 되게 생일을 보내서 새로웠어요. 또륵. 이건 또륵에 어울려. 또륵. 자, 이제 두 번째 파트로 들어갈게요. 첫 번째 파트 다 해봤어요. 진짜 여러분 이거 다 달아주고 싶은데 댓글을. 생일 축하해요. 생일 축하해요. 우리 둘의 첫 생일이에요. 아, 해외 팬이군요. 날 행복하게 해줘서 고마워요. 멋진 하루 보내고 우리가 당신을 많이 사랑한다는 걸 기억해요. 기억할게요. 고마워요. 찡긋. 이렇게 쓰고. 또 영어예요. 근데 여러분 제가 진짜 빨리 영어 수업을 들어가야 돼가지고 빨리 읽을게요. I'm very happy. Haha. 어때요? I'm very happy. 생일 축하해. 말줄수 없어서 글을 남기지 않으려다가 나 같은 팬들도 많다는 것 같아. 아니에요. 마음이 예뻐요. 마음이 예뻐요. 히히. 아, 댓글 이렇게 다 쓰고 계셨는데 저는 여러분이 댓글 안 쓰는 줄 알았어요. 이렇게 쓰고 계셨구나. 오케이, 생일 축하해 언니. 언니가 블리스를 함께 보내는 생일이에요. 너무너무 반짝거리는 천상 아이돌인 듯. 오늘 맛있는 거 많이 먹고 맛있는 거 진짜 많이 먹었어요. 생일 축하도 많이 받고 사랑도 많이 받고. 사랑은 너무 많이 받고 있잖아요 지금. 사랑 많이 줘서 고마워요. 너무 행복해요. 사랑. 제이 누나 생일 진심으로 축하해요. 이제 유튜브도 브이앱도 많이 많이 해주시고 더욱 예쁜 모습 더더더 많이 보여주세요. 네 그럴게요. 고마워요. 여러분 저는 멀티가 안 되는 사람이라는 걸 다시 한번 느꼈어요. 하이 은 잠깐만 이거 내 이름 틀렸어. 하이 은진이라는데 이거 댓글 달아줄까요 말까요? 못하겠죠? 아임
아임. 은지. 새드. 아임 은지. 이렇게 썼어요. 아임 은지. 빛나는 너의 빛나는 별의 생일을 축하해. 맞아요. 저는 앨리스에서 별을 담당하고 있거든요. 재능 있고 명랑한 사람이 되어줘서 고마워. 귀여운 미소를 간직해. 귀여운 미소 고마워요. 포르투갈에서 응원하고 계시대요. 고마워요. 저도 지구 반대편에서 앨리스를 생각하고 있어요. 생각하고 있어요. 막창 맛있죠. 네. 다양하고 활동하면서 응원할게요. 오늘 막창 먹으러 가야지. 고마워요. 오예. 이것도 댓글도 읽어드릴게요. 스마일 힝. 시카고 글 몇 개 남았어요? 꽤 남았어요. 말도 예쁘게 어떡하냐. 너무 귀여워. 감사합니다. 너무 쑥스럽다. 사진 너무 귀엽다. 예쁘겠구나. 사진 너무 예뻐요. 사진 예쁘게 꾸며주셔서 감사합니다. 사랑. 빨리. 영어 늦으면 안 돼. 선생님이 화내요. 너 앨리스 파트 되어서 정말 기뻐요. 은지 완벽한 재능 있는 아이돌이에요. 결코 잊지 마. 잊지 않을게요. 잊지 않을게요. 여러분 근데 행복하게 보내라고 이렇게 어제 써주셔가지고 제가 진짜 행복하게 보낸 것 같아요. 저 어제 정말 행복하게 보냈거든요. 너무 재밌는 하루였었어요. 안녕 공주. 어때? 공주? 매우 첫 기념일입니다. 생일을 기원합니다. 소중한 소녀가 되어줘서 감사합니다. 소중한 글 남겨줘서 고마워요. 사랑. 생일 이지 언니. 근데 저는 진짜 이렇게 여동생들이 많아요. 네 안녕하세요. 받드리고 있어요. 지금 다 여러분 제가 지금 다 어떤 상황인지 알고 있거든요. 뭐라는지 모르겠고 일단 네 진짜 선물 너무 잘 받았어요. 근데 우리 블리스가 선물 전해준 거 저 잘 받았거든요. 선물 잘 전달 받았어요. 너무 예쁘던데. 고마워요. 지금 앨리스들이 온 것 같아요. 빨리 가요. 은지 언니 들어가요. 네. 얼른 들어갈게요. 재능 있고 노력하는 사람이야. 블리스를 위해 노력하는 너의 모습이 아름다워. 꽃길만 우리 꽃길만 걸어요. 열심히 할게요. 여러분 이거 다 읽어드리지 못해서 미안해요. 딱 두 번만 더 하고 갈게요. 가린이다. 언니 레슨 가야죠. 그니까 딱 두 번. 뭐 하는 거예요? 이거 지금 팬분들이 나한테 이거 편지 써줬거든? 읽어주고 안녕. 댓글 달아주고 있어. 정말 아이 가린이다. 엉뚱한 모습 고마워요. 생일 정말 축하하고 앞으로도 좋은 모습 많이 보여드릴게요. 너도 레슨 가니? 응? 너도 레슨 가? 안 가? 뭐야? 가 안 가? 이거 비밀인 거야? 샛별이제 맛언니 재고 맛있는 거 너무 고마워요. 다 영어밖에 없네. 응. 나는 여동생들 많더라고. 너무 고마워요. 예. 맛있는 거. 여러분 저 이제 가야 되는 거예요. 어떻게 미안해요.
아, 다 읽어드리지 못해서 미안해, 진짜. 나 지금 아직도 많이 남았는데. 다음에 또 시간 내서 우리 이거 댓글 다 달아줄게요. 그때는 라이브 방송은 조금 힘들 것 같고, 그래도 저한테 편지 써준 블리스한테 다 답글 달아드릴 테니까 조금만 기다려줘요. 저 지금 영어 배우러 가야 돼요. So cute, 감사합니다. 안녕. 여러분, 미안해.